วัสดีครับพ่อแม่พี่น้อง FC ช่องลูกข้าวเหนียวเสียอีสานทุกท่านนะครับพี่น้อง สำหรับคลิปนี้นะครับ พาพี่พาน้องมาเปิดราคางัวหน้าคอกงามๆครับพี่น้องนะครับ สำหรับผู้มักสายงัวแดง คอกนี่นี่แดงเบิดคอกพี่น้อง บ่แดงแต่แข้วนะครับผม แดงฮอดเลือด มื้อนี้มาอยู่คอกคุณพ่อมีนะครับผม คุณพ่อมีพระเอกคนหล่อนะครับ ช่องลูกข้าวเหนียวเสียอีสาน บ่พ้อเพิ่นอยู่ตลาด ผมนำมาฮอดเฮือนเลยมื้อนี้นะครับ มื้อนี้มีงัวงามๆหลายตัว บ่เห็นคุณพ่อเพิ่นเอางัวงามเข้าตลาด มื้อนี้นำมาฮอดคอกครับพี่น้อง ไปเบิ่งงัวงามนะครับ มื้อนี้มีเปิดราคาทุกตัวในคอกเพิ่นว่า เดี๋ยวไปคุยกับคุณพ่อมีเพิ่นจักหน่อยนะครับผม สวัสดีครับคุณพ่อครับผม ครับ โอ้ คิดฮอดหลายคุณพ่อ บ่พ้อกันใน บ่เห็นกันโดนหลายเดือน บ่เห็นกันในตลาดโดนนะครับ ปกติคุณพ่อเพิ่นเข้าตลาดนะครับ มีงัวงามๆไปให้บ่าวว่าที่เปิดให้พี่น้องฟังในตลาดนะครับ มื้อนี้มาฮอดคอกฮอดฟาร์มเพิ่นนะครับ คิดฮอดจังมาหา ถือว่าพระเอกในตำนานลูกข้าวเหนียวเสียอีสาน ถ้าไปติดตามผมมาโดยตลอดนะครับผม ในตลาดก็มีพระเอกคนนี้ขึ้นหน้าจอตลอดนะครับ ถือว่าเป็นปราชญ์ด้านการ เขาเรียกว่าปราชญ์ด้านการขายงัวนะครับผม ถือว่าเป็นนายฮ้อยในตำนานก็ว่าได้ วิชาของเพิ่นนี่สุดยอดครับพี่น้อง ว่าแต่เป่าหัวงัวนี่ได้ขายโลดเพิ่นว่า โอ้ เก่ง ยิ่งกว่า เอา เก่าตัว นะครับ มื้อนี้มาพูดมาคุยกับเพิ่น มื้อนี้เพิ่นมีงามๆหลายตัวนะครับผม ลูกหลัก เอา จักตัวละพ่อทั้งเบิดอยู่ในคอกตอนนี้ นี่ละมีแต่แม่ลูกดอกละ เอา มีแต่แม่ลูกเนาะ งามๆครับพี่น้อง งัว นี่ก็แม่ลูกคือกันเด้นี่ เอา แม่ลูกคือกันบ่พ่อ แม่ ใส่แม่เพิ่น นี่เด้ ม่านใกล้ออก โอ้ ครับพี่น้อง แม่ก็สิคลอดแล้วพุ้นนะครับ โบดขอบตาดำๆพุ้นพี่น้อง ลูกตัวใดพ่อนี่ ลูกซีไว้ล่ะ อันนี้ลูกซีไว้ จักเดือนแล้วพ่อลูกสาวเพิ่น 14 14 เดือนพี่น้อง ลูกซีไว้ 140 ขึ้นแล้วครับ ส่วนสูง ป๊าด พี่น้อง ลำยาวครับนะครับ ตัวนี้ เบิ่งนะครับ ลูกซีไว้ 096 ใบหลอดมีครบอยู่เนาะพ่อเนาะ มีครบ แม่นี่ ครบ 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 เฮ็ดเขาก็งามพี่น้อง เบิ่งหน้าเพิ่นจักหน่อยนะครับ ลูกสาวซีไว้ 096 ครับ กับแม่เพิ่นเด้อพี่น้องนะครับ กับแม่เพิ่นนะครับ ที่แม่เพิ่นอยู่พี้เนาะพ่อเนาะ แม่ แม่ท้องพ่อได้อยู่เหรอพ่อ แพ้บัก KF31 ท้อง KF31 นะครับ ท้อง KF31 จักเดือนแล้วเพิ่นว่า 7 เดือนกว่าแล้วสิ 8 เดือน 7 เดือนครับ แม่ประมาณร้อยเท่าใดพ่อ 50 หรือ 45 บ่ถึง บ่ถึงล่ะ 47 147 อยู่ในท้องเพิ่น แม่เพิ่นนี่ ลูกที่สองมันนี่ล่ะ ลูกที่สองนะครับ นี่ครับพี่น้อง คู่แม่ลูกเด้อครับพี่น้องนะครับ สำหรับผู้มักนะครับ แม่ลูกหลายปานใดพ่อคู่นี่ แม่ลูก ซาวกว่าตัวล่ะ สองเท่าไหร่พ่อ 24 240,000 ซื้อสองได้สาม แม่ท้องสิคลอดแล้ว สาม นะครับ คันแยกเดี๋ยวว่าที่นี่ คันอยากเอาแต่ลูกนี่ไปตีเอฟ ไปจด ไปต่อยอดนี่จะเท่าไหร่พ่อ พ่อก็ว่าไว้ 15 แล้วล่ะ เอาแต่ลูกนี่ 150,000 นะพี่น้องนะ แต่ลูกนี่ 150,000 อู้ ลูกข้อขาก็ตั้งงามดีนะครับ น้ำล่างก็ดีครับพี่น้องเบิ่งนะครับ น้ำล่างก็ดี ข้อขาหน้านะครับ ต่างข้อ คลิปโบดดีครับพี่น้อง 150,000 ครับพี่น้อง เอาแต่ลูกไป เหมาแม่ลูกไปนะครับ เอาไปรุ่น เอาฮอดน้องพุ้นนะครับ KF31 พ่อนอกนะครับ อยู่ในท้องแม่เพิ่น ยาวดีเนาะ 240,000 เนาะพ่อเนาะ แม่น โอ้ คักแล้วนะครับ ของคุณพ่อมี งัวงาม หันหน้ามาเร็วลูกเร็ว เบิ่งหน้าครับพ่อ บ่เป็นหยังพ่อ เดี๋ยวบ่ต้องเข้าไปก็ได้ เดี๋ยวผมให้เพิ่นหันหน้ามันก็รอๆ งามๆ จังหน่อยผู้สาว เบิ่งหน้าเพิ่นครับพี่น้อง โอ้ย เนี่ยหนังแข้งขาดีเบิดนะครับ ลูกสาวซีไว้ 096 แม่ท้อง KF31 สิคลอดแล้วนะครับ 240,000 นะครับ เอาเดี๋ยวไปเบิ่งโคมอื่นของเพิ่นนะครับ เอาราคาขยับลงมาจังหน่อยพ่อ ไปไหนลูกว่าใหญ่ ลูกตัวแม่บ่พ่อ ลูกแม่ ลูกแม่ ลูกผู้พ่อบ่เอาเด้ โอ้ ลูกตัวแม่ บ่ซื้อ นะครับ จักเทื่อ เอา ลูกผู้ นี่ครับ แม่ลูกโคมที่สองนะครับ ป๊าด พี่น้องลูกแดงคักครับพี่น้องคุณ มาแล้วนะครับ ลูกเพิ่นเม็ดบักขามองตรงเลย มา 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 เอา นี่ครับ มาหา ลูกตัวที่ใดเพิ่นล่ะ ลูกแรกล่ะ ลูกแรก ลูกแรกนะครับ เอา ลูกแรก แม่ประมาณ 100 เกือบ 150 อยู่นะครับ เอา มาแล้ว ลูกตัวใดครับนี่ เอาปีศาจแดง ลูกปีศาจแดง PZ130 จักเดือนแล้วพ่อ แม่ก็สมปีศาจแดงคือกัน บ่ แม่ก็ใส่พ่อเก่าเนาะ ใส่พ่อเก่าเลย เอา จักเดือนแล้วลูกสาวเพิ่นนี่ ลูกสาวมัน 5 เดือนละ 5 เดือนแล้วนะครับ เฮ็ดเขาแล้วพี่น้องเบิ่ง เนื้อหนังกระดูกแข้งขาดีนะครับ เอา นะครับ มัก เบิ่งสีนะครับ ปีศาจแดง PZ130 นะครับ ของตี้เจ แม่ก็ใส่ปีศาจแดงผ่านเจ้ารอบแล้วพ่อ ใส่รอบกว่านี่ล่ะ รอบกว่าๆ หลายปานใดพ่อคู่นี่ อันนี้ว่าไว้ 13,500 ล่ะ 135,000 นะครับ แม่ผสมแล้วเด้อพี่น้องนะครับ 135,000 นะครับ เอ้า เบิ่งนะครับ โอ้ เนื้อหนัง แม่ก็สดดีอยู่นะครับ สดดี ลูกที่สองในท้องเนาะ ลูกที่สองในท้องนะครับ ไปเบิ่งโคมที่สามของคุณพ่อมี พุ้น นะครับ เลี้ยงซอยกันจักคนเหรอพ่อนี่ กับยายนี่แหละ บ่ได้ไปหยังหรอก โอ้ สุดยอดแล้วครับ เอาเบิ่งแม่ลูกซะก่อนนะครับ เดี๋ยวไปเบิ่งแม่ลูก นี่ อันนี้เป็นโคมที่สามนะครับ แม่ลูกคู่นี้ เอาลูก ตัวที่ใดล่ะพ่อนี่ อยู่นำแม่นี่ ลูกแรกคือกัน ลูกแรกนะครับ แม่เป็นกระทบสูงใหญ่ครับพี่น้อง อันนี้มัน 2 เดือนกว่าแล้วล่ะ แม่ผสมได้ 2 เดือนกว่าเนาะ แม่น KF31 นี่ ใส่ KF31 แม่ 150 บวกครับพี่น้อง 50 กว่าเลยตัวนี้ 50 บวกครับ เบิ่ง ลูกจักเดือนแล้วก็พ่อลูก ลูก 6 เดือน ลูกมาโบดจัดใส่เบิ่งคลิปหูครับพี่น้อง ขอบหูเข้าไปบางสองข้อมือนี่แหละพี่น้อง จักเดือนแล้วก็ลูกครับพ่อ 6 เดือนกว่าแล้ว 6 เดือนนะครับ เฮ็ดเขาเด้อพี่น้องนะครับ เอา หลายไปได้พ่อคู่นี่ แม่ลูก อันนี้ 14,500 ครับ 145,000 ครับพี่น้องนะครับ 145,000 นะครับ แดดยามมื้อแลง แดดลมๆ ตกครับพี่น้อง งัวงามๆ พาพี่พาน้องมาเบิ่งกะ คันถืกใจคู่ใดก็จั่งถามคุณพ่อเพิ่นเอาเด้อครับพี่น้อง เดี๋ยวเบอร์โทรผมจะขึ้นให้ แล้วก็ขอเบอร์โทรให้นะครับ มักแม่ลูกหรือว่ามักงัวสาวนะ ของคุณพ่อมีเพิ่นมีนะครับ ตัวเด็ดๆ หลายตัวนะครับ ให้เลือก ลองเบิ่ง หาถืกใจพี่ถืกใจน้องเนาะ คุณพ่อเนาะ เอาเบิดไปพ่อ เป็นแม่ลูก เหลือจักคม เหลือนี่ โอ้ นั่นพู้นคมหนึ่ง โอ้ ไปเบิ่งแม่ลูก เดี๋ยวผมตบท้ายด้วยงัวสาวแม่งามๆ เขาบี้นะครับ ลูกโล้นธรรมชาตินะครับ แม่บี้ แม่เขาบี้ บ้านเฮาเขาบี้ก็คือเขารีบๆ แปะๆ ขึ้นแน่บ่ขึ้นแน่ล่ะพี่น้องนะครับ แม่ลูกนะครับ ลูกพ่อใดล่ะนี่ ตั้ม ลูกกา ลูกกาเล็ต KF68 เดือนกว่าๆ พี่น้องเบิ่ง กินหญ้า ลูกเดือนกว่าๆ ลูกกาเล็ต KF68 ลูกแรกเด้เนาะครับ ลูกแรกครับ แม่ 145 ได้เนี่ย ลูกสาวกาเล็ต ส่วนสูง 153 อ้ายเพิ่นวัด 153 ลูกได้จักมื้อครับ 1 เดือนกับอีก 17 วันนะครับ เอ้า คันพี่น้องมักอยากได้โคมจังสี่ไปนี่ หลายปานใดพ่อ แม่โล้นเขาบี้ๆ จังสี่ 37 นี่ล่ะ ปลายมัน เท่าไรก็ครับ 137,000 นะครับ 137,000 ครับพี่น้อง เบิ่ง กินหญ้าดีเบิ่งพี่น้องแม่เพิ่น เอาผู้ใดหญ้าหลายๆ เอาไปผูกไปล่ามไว้ในนานะพี่น้อง นะครับ เอาผูกล่ามได้ บ่ต้องอยู่แต่คอก ถ่าแต่เฮาหาสู่กิน เอามาปล่อยเพิ่นกินได้หมด นี่ครับ หญ้าใบน้อยๆ ว้า กินหญ้าดีครับพี่น้องคู่นี่ มาเอาไปเลี้ยงเนี่ย ต่อได้หลายอยู่เด้เนาะพ่อเนาะ ก็ต่อได้ล่ะ ต่อได้เนาะ มักอยากได้ไปเลี้ยงก็ต่อรองเอานะครับ เบิ่งท้าย บ่มีตำหนิหยังเนาะพ่อเนาะ บ่มี บ่มีหรอกล่ะ เอา มีแต่เขา นะครับ บี้นี่ล่ะ คุณพ่อมีเพิ่นรับประกันให้ทุกอย่างนะครับผม รับประกันซุแนว เอานะครับ เอาไปเบิ่งแม่สาวตัวงามๆ ของคุณพ่อบัดนี้ เดี๋ยวผมพาไปเบิ่งแม่สาวนะครับ จบท้าย โอ้ พี่น้อง แดดยามมื้อแลง งามครับพี่น้อง บรรยากาศอีสานบ้านเฮานะครับ ได้หญ้าทางใดล่ะพ่อ ให้กิน นำท่งนำหมู่นี่แหละล่ะ อ๋อ ปลูกไว้นำ ก็ปล่อยลงไปเกี่ยวนำหมู่นี่เนาะ แม่น โอ้ เก่งเนาะ สองเฒ่าเลี้ยงงัวหลายตัวนี่ สองเฒ่าก็ยาก หลายคนเลี้ยง บางคนเลี้ยงสองสามตัวก็จ่มเช้าจ่มแลงเด้ เมื่อย จ่มอยู่ดอก แต่คุณพ่อเพิ่น เขาเจ้าบ่มักงัวคือเฮาเด้ เออ คันมักนี่เท่าใดก็สู้แล้วพ่อ โอ้ย สู้บ่มีย้าน โอ้ย บ่มีย้านนะครับ แต่มีผู้สิขายก็เอาคือเอา หลายลงไป เอานะครับ ประสบการณ์ครับพี่น้องนะครับ อยู่กับเพิ่นได้ก็เข้าใจเพิ่นนะครับ ผู้บ่เคยเลี้ยงก็คือเลี้ยงยาก แค่เลี้ยงงัวนะครับ แต่เพิ่นเลี้ยงมาเท่าใดเท่าใดเพิ่นก็ว่าสบายนะครับ สบาย เอา ตัวสุดท้ายลูกพ่อใดดิพ่อ ห่วย พ่อมันหยังน้อบาด จำชื่อพ่อบ่ได้เนาะ ทบสน อันทศพลในท้อง อ๋อ ผสมทศพลนะครับ YZ แยกเพศละ 116 แยกเพศนะครับ ของโชคอยู่ในมิตรฟาร์มนะครับ ร้อยเท่าไรพ่อ ส่วนสูงแม่นี่ ใส่ 50 ละ 150 ได้นะครับผม โอ้ ยาวครับพี่น้อง ลำยาวติดบด ได้จักมื้อแล้วครับ ผสมไว้ 4 เดือนแล้วล่ะ 4 เดือนแล้วเนาะ แม่น นะครับ เอา จะครบเดือนแล้วนะครับ ผสม YZ 116 ครับพี่น้อง ทศพล หลายปานใดครับคุณพ่อ ราคา 15 15 ตรวจท้องให้บ่ จนฮอดมื้อตรวจท้องบ่ ฮอด คันฮอดหลายกว่านั้นอีกจัก คันฮอดมื้อตรวจท้อง ระยะ บวก นี่ก็ได้อยู่ 15 แต่ว่าคันตรวจท้องมันก็สิปิ้วขึ้นไปจักหน่อยอยู่ เอา ยังเป็นงัวสาวอยู่เด้เนาะ แม่น งัวสาวครับพี่น้อง แข้วทันหลุดอยู่นี่ เอา มาเบิ่งตัวจริงฮอดคอกตัวนี้ ลำยาวครับพี่น้อง เนื้อหนังดีนะครับ เต็มดีเลยล่ะพ่อเนาะ เต็มดี เอาเบิ่งท้ายครับพี่น้อง แล้วผมให้เบิ่ง ตึง ท้าย ตึงตัวนี้ ท้ายงาม ก็นิสัยดีพร้อม เบิ่งเงาหางใหญ่ๆ สิพี่น้อง บดขอขาหลังก็ดีนะครับ เอา 150,000 ราคาฮ้องไว้ ใส่ YZ ทศพล 116 เอาใส่แยกเพศ นะครับ แยกเพศพร้อมเนาะพ่อเนาะ แม่น 75% ครับพี่น้อง แยกเพศนะครับ เบิ่งหน้า ต่างข้อเพิ่น เออ งามงามนะครับ เอา เบิดแล้วเนาะของคุณพ่อ แล้วล่ะ นะครับ เอา คันพี่น้องอยากมาเยี่ยมมาชมฮอดคอก คอกคุณพ่ออยู่หม่องบ้านใดก็พ่อ บ้านขี้เหล็กเด้อ บ้านขี้เหล็ก แต่ว่าหมอทางนี้ซื่อพุ่นบ้าน อ๋อ บ้านอยู่พุ่นแม่นบ่ แม่น บ้านขี้เหล็ก ตำบลใดพ่อ ตำบลหนองแวง อำเภอเมืองเฮานี่ล่ะ บ้านขี้เหล็ก ตำบลหนองแวง อำเภอเมือง ร้อยเอ็ดครับพี่น้อง ร้อยเอ็ด เบอร์โทรเบอร์ใดก็พ่อ เบอร์โทรก็ 082 082 112 112 5121 5121 ครับพี่น้องนะครับ คุณพ่อ ตลาดร้อยเอ็ดสิเปิดมื้อใดก็ ว้าย บ่ได้เปิด ถามไปเอาแหละว่า โห ย่านเป็นปีใหม่อยู่พะนะ ว่า โอ้ เว้ากัน ยาว วังหนึ่งว่าสิเปิดแล้วดิ ก เขาเจ้าก็เลย หลายคนก็ถามมาหลายนะพ่อเนาะ หลาย ผมก็คิดฮอดตลาดนะครับ คุณพ่อก็อยากเข้าไปย่างตลาดตามภาษา ม่วนดีซั่น เออ ผู้เฒ่าคิดฮอดหมู่เนาะ โอ้ย คิดฮอดหมู่ ไปตลาดหมู่หลายๆ เพิ่นว่า หมู่หลาย คึกคักตะไนนะครับ หมู่หลายลูกน้องหลายม่วน บ่ได้ขาย เอางัวไปย่างจูงเล่นนำหมู่ก็พอ หลายเดือนแล้วเหงาแล้ว เหงา อยากเปิดนะครับ อยู่ เปิดบ่ทันได้อยู่นี่ เขาเจ้าก็ว่าให้เปิดปีใหม่พะนะ นะครับ เอา เมื่อยบ่พ่อ เลี้ยงงัว ล้าตัวละ ล้าเมื่อยอยู่ ก็สู้ แต่ว่าสู้แม่นบ่ แนวมัก แนวมักเนาะ คันแม่นแนวบ่มักแล่นหนีหรอก จักปีแล้วก็เป็นนายห้อยมานี่ เป็นนายห้อยมาก็อยู่บ่ 40 ปีอยู่ติ 40 ปี เพราะว่ามัน 64 แล้วแหม โอ้ 60 กว่าแล้ว ห้วย 67 มันลืม บ่ ลืมฮอดอายุเห็นบ่ซั่น ต่างกันจังใดพ่อ สมัยแต่กี้ บ่ เว้าหน่อยบ่ได้อะ เว้าตามความจริงกันหน่อยมันก็ อยากเป็นบ่าวส่ำเฒ่าใส่บ่ได้ เอาอันห้อยสมัยซุมื้อกับสมัยแต่กี้เทียบกับคุณพ่ออยู่ในวงการมาเป็นจังใดซุมื้อนี่ การซื้อขายงัว ยากกว่ากันบ่ เด็กน้อยคู่มื้อมันมีแต่ซื้อแต่ขาย มันบ่เลี้ยงซะแล้วล่ะ แม่นบ่ซั่น ตามเบิ่งแล้ว แม่นบ่ ซื้อได้ขายไป ซื้อได้ขายไป ผู้เฒ่าที่มันยาก มันไปเลี้ยง เลี้ยงยาว ๆ มันเลี้ยงยาวๆ จนพอใจจังขายพุ้นน่ะ แม่น ขายไปก็คิดฮอดคือว่านั่นบ่ คิดฮอด มันหายากซะแล้ว ไปซื้อ แพง ไป บ่ได้คิดว่าจะสิเอาเงินวันเถาะ โอ้ย บ่ บ่ เลี้ยงเขาก็ฮักเขา คันบ่อีหลีเติบนี่ เงินใส่บ่หมดแล้ว คันบ่ว่าไอ้ขัดสนอีหลีนี่บ่ออกกันบ่งัวนี่ หลายซะแล้วล่ะ โอ้ วิชาเป็นไดที่นี่ วิชานายห้อยซุมื้อนี่กับวิชานายห้อยสมัยกี้ ยังคือเก่า คือเก่าบ่ โอ้ เด็กน้อยบ่ทันเฮาดอก มัน บ่ คันสิเว้าเรื่อง อ๋อ วิธีเบิ่งงัว แต่ว่านี่แนวบ่สู้เขาได้ก็มี เอาบ่ อ๋อ เอา บ่สู้เขานี่อีหยังนี่ เอา เรื่องบ่สู้ บ่สู้เขา เขาก็เล่นเฟซ เล่นจังซี่ล่ะ อ๋อ เล่นเฟซ เล่นขายออนไลน์ไปบ่ ขายออนไลน์ไป เฮาผัดบ่เก่งคือเขา เออ เฮาไปจังซั่นบ่ได้ เทิงเฒ่า เทิงล้า เทิงเมื่อย เทิง บ่สู้เขาบ่ได้หรอกแนวนี้ คันบ่มาฮอดคอกเขาก็บ่ขาย ขายไปบ่เป็นบ่ นำพ่อคอกไปจังซี่มันก็ง่ายดี อ๋อ โอ้ วิชาถ่ายทอดให้ไผแน่บัดนี้ วิชานายห้อยอยากให้ไว้ให้ลูกให้หลาน ก็ลูกชายนั่นเด้ ลูกชายบ่ ไปส่งงัวอยู่นั่นเด้ บ่ โอ้ ถ่ายทอดไว้ให้ลูกชาย แม่น ให้ลูกชายมารับมรดกต่อ ถ้าไปทำงานอยู่พุ่นพ่อก็บ่ได้ทำ เห็นว่ากัน เอาขึ้นมาคือเก่าอยู่ลพบุรี โอ้ วิชาเบิ่งงัวเบิ่งหยังนี่ก็ถ่ายทอดให้ เบิ่ง มาขายงัวนี่ว่าซั่นดอก มีลูกผู้เดียว มีลูกผู้เดียว มาเลี้ยงงัวเลี้ยงหยังเอาเนาะ แม่น นะครับ มันก็ สืบต่อไปซั่นตัว โอ้ แต่น้องเพิ่นก็เก่งเด้ ก็ติดตาม ก็ใส่ได้อยู่ ติดตามน้องเพิ่นตลอดเลย เบิ่งนะครับ ใส่ได้อยู่ ตาอยู่นำพ่อเรียนรู้มาเนาะ แม่น ไปนำแต่น้อยๆ แม่นบ่ บ่น้อยว่า ไปนำบ่ทันหลายปีเด้ 3-4 ปีมานี่ล่ะ ตะกี้บ่เอาเลยบ่ บ่สู้ ตะกี้คันว่างัวนี่บ่ไปเลย โอ้ย บ่เบิ่งฮอดงัว เดี๋ยวนี้มักงัวแฮงเขาเนี่ย เขาว่าแพงปานใดก็ซื้อเพิ่นนี่ เอานะครับ อันนี้ก็ปราชญ์วิชางัวเพิ่นก็เก่งเนาะ มาแต่ใด 40 กว่าปีเนาะพ่อเนาะ โอ้ 40 กว่าอยู่ดอก 40 กว่าปีนะครับ พ่อเพิ่นพาเฮ็ดมาแต่พุ่นก็ต่อพ่อมาเลยคือกัน สิเฮ็ดไปอีกจักปีจังสิเซาบัดนี้ ไปบ่ได้พุ่นแล้วเนาะ ไปบ่ได้จังสิเซา แม่น โอ้ บ่ได้ก็สิ เล็งไว้ตะกี้ว่า 75 เด้อ หม่องสิเซาพุ่น หากสิแม่นบ่บุ คันไปได้ก็สิไปต่อคือเก่าดิ ก็ยังมีแฮงเฮ็ดอยู่เนาะ ไปอีกแล้ว คันไป คันบ่ไปก็คิดฮอดหมู่บ่ ว้า ตลาดเปิดมื้อนี้มันหลายบ่น้อยเนาะ กูเอา ว่านั่นแหละ เออ แฮงบ่สู้เอาหิ้วจูงเข้าไปตัวเดียวก็เอา ลี้หลังเข้าไปก็ได้ บ่ ลี้หลังไปลี้เบิ่งอยู่ทางหลังพุ่น เอา ดีแล้วครับ ความสุขนะครับ แม่นจ้ะ มันฝังอยู่ในสายเลือดแล้วเนาะพ่อเนาะ แม่น มันมัก นะครับ จังซี่แหละ เอา มักเลี้ยงมักหยัง เรื่องได้กำไรมันก็เป็นอีกเรื่องตามมาเนาะ ก็ธรรมดานะ การเลี้ยงการหยังเฮาก็ต้องมีกำไรนะครับ เลี้ยงขาดทุนขายขาดทุนก็มีผู้เอาดอกเนาะ โอ้ มันยากอยู่แล้ว บ่ได้หน่อยก็ได้ เอา หลายไว้ นะครับ เอา มื้อนี้ขอบคุณคุณพ่อมีหลายๆ นะครับผม ครับ เอา สำหรับคลิปนี้ฝากพี่ฝากน้องกดไลค์กดแชร์นะครับ เอา นะครับ เปิดใจห้อยคนหล่อในตำนานนะครับ ลองลูกข้าวเหนียวเสี่ยวอีสานนะครับ เอา พ่อก็คิดฮอดที่ว่าเห็นถนนแล้วกัน แม่นอยู่ครับ อยู่จังใด เอา ก็ผมดันด้นมาฮอดพ่อมื้อนี้แล้วนี่ ว่า โอ้ พ่ออยู่ทางใดนำหานะครับ ก็เลยฮู้จักจากน้องลูกชายเพิ่นน่ะ เพิ่นเลยว่า มาเลย มาเลย งัวหลายตัวอยู่ อ้ายมาเล่นนำคุณพ่อเพิ่น เพิ่นถามหาซุมื้อนะครับ ถามหาตัว เอาไว้ส่ำนี้ล่ะพ่อ ขอบคุณหลายครับพ่อ ครับ นะครับ ครับ มาฝากกดไลค์กดแชร์เด้อพี่น้อง สวัสดีครับ ครับ